안녕하세요. 시간이 흐른다를 영어로 자연스럽게 말하려면 이렇게 말합니다. The clock is ticking. 시계가 째깍째깍 하고 있어 라는 뜻이죠. 다음 아주 전형적인 표현들로 time passes, time goes by, time flows, 그리고 time flies도 있고요. 모두 시간이 흐른다는 뜻입니다. 그 외에 시간 관련 표현입니다. Time is running out. 시간이 소진되고 있다. So we need to act quickly. 시간이 부족하니 빨리 행동해야 해 라고 해석할 수 있습니다. 다음으로 we are on tight schedule, so we must work efficiently to beat the clock. 일정이 촉박해서 on a tight schedule. schedule은 영국에서는 schedule이라고 말하고 미국에서는 schedule이라고 합니다. 어쨌든 일정이 촉박해서 시간을 맞추기 위해 우리는 효율적으로 일을 해야 합니다. 여기 beat the clock이라고 하면 정각의 일을 마치다라는 뜻입니다.